ว้าย บักยักษ์เอ๋ย เบิ่งต้นทางให้กูเด้อ ใส่แม่งท่งนี่ล่ะ ปุ๋ย เฮ้ย ป๊าด ฝน ฮะ นาเจ้ามาเฮ็ดจั่งใดมาดีแท้ มางามแท้เข้าแหม ว้าย แนวคนนั่น มีปุ๋ยดีเนาะ ปุ๋ยเฮงๆ แหม แต่เข้าดี เป็นตาได้กินดี เป็นตาได้ขายดีเนาะ แต่ขายสุปี เออ แล้วของมึงเด้ จะเบิ่งนาข่อยดู เออ มันคือเหี่ยว มันคือเหลือง มันคือเป็นซั่น มึงบ่ได้ใส่ปุ๋ยติ แห้งแล้งคัก น้ำก็บ่มี มันจะได้กินบ่เนี่ย คือสิบ่ได้กินดอกปีนี้ ข่อยเบิ่งล่ะ หาก้นกะปูก็บ่มีพอโต บ่ได้กินว่ามึงอะ กูว่ามึงต้องไปใส่ปุ๋ยเพิ่มเลยเนี่ย ปุ๋ยข่อยก็ใส่อยู่เด้ ปุ๋ยก็ได้ น้ำก็เอาเข้าก็ยังแห้งอยู่ น้ำก็บ่มี แห้ง กูว่าบ่ได้กิน เบิ่งของกูดูบักงามๆ นี่ เออ แต่สะออนเนาะ เขียวพร้อม เออ จั่งนั้นก็ได้เกี่ยวละ เออ แล้วมึงก็มาใส่สั้นแท้สิ้นมึง ฮะ โอ้ย ไปตลาดเขาขายผืนละ 200 ข่อยมี 100 เดียว มันให้เท่านี้ โอ้ย มันหลายเนาะ เออ คนกล้าขาย ให้เท่านี้ มึง ข่อยก็ใส่เท่านี้ล่ะ ไปซั่น กูจะไปหว่านนี่ปุ๋ยกันเด้อ เออ พอดีล่ะ ปุ๋ยข่อยก็อยู่เทิงเถียงนาพอดี สิไปเอาปุ๋ยกัน